ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ސީއެންއެމްގެ މިރޭގެ ތަފްސީލާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަމަތުﷲ އާދަމް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިގަޑީގަ ފާހަގަކޮށްލެވޭ ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރެކޭ ތި. މިރޭގެ ތަފްސީލުގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް ބަލާލާއިރު، ހުޅުމާލޭގަ ފްލެޓް އަޅައިދޭން ބުނެ ގިނަ ބައެއްގެ އަތުން މަކަރާ ހީލަތުން ފައިސާ އަތުލި މައްސަލައިގަ ސީލައިފްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު މޫސާ މުޙައްމަދު އައްމަޓީ މިއަދު ބަންދުން ދޫކޮށްލި ޚަބަރު. މޭ މަހުގެ ހަވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ހަމަލާޔާ ގުޅިގެން އިތުރު ދެ މީހަކަށް ދައުވާކުރި ޚަބަރުގެ އިތުރުން، ފުލުހުންގެ މުއައްސަސާ ހިންގާނީ ހޯމް މިނިސްޓްރީގެ ދަށުން ކަމަށް ރައީސް އޮފީހުން ބުނި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރެކޭ ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިޔޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިޔޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނޫން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތާ 1650. އެ އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. މޭ މަހުގެ ހަވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ހަމަލާޔާ ގުޅިގެން އިތުރު ދެ މީހަކަށް ދައުވާކޮށްފި. ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުގެ ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަޙްމަދު ޝަފީޢު ވިދާޅުވީ، މޭ މަހުގެ ހަވަނަ ދުވަހު ރައީސް ނަޝީދަށް އަމާޒުކޮށްދިން ހަމަލާގެ އިތުރު ބައެއްގެ މައްޗަށް ދައުވާކުރުމަށް 19 އޮކްޓޫބަރު 2021 ވަނަ ދުވަހު ކްރިމިނަލް ކޯޓަށް ހުށަހަޅާފަވާކަމަށް. އެ މައްސަލާގަ ދައުވާކޮށްފަވަނީ ހާއަލިފް މޮޅަދޫ، ބަހާރުގޭ އަބްދުﷲ އަލިމަނިކާ، ހާއަލިފް ހޯރަފުށި، އަލަނާސިގޭ މުހައްމަދު ތަސްލީމްގެ މައްޗަށް. އެމީހުންނަށް ކޮށްފަވަނީ ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނުގެ ދަށުން ޓެރަރިސްޓު ޖަމާއަތަކަށް ތާއީދުކުރުމުގެ ކުށުގެ ދައުވާ. މި މައްސަލާގަ މީގެ ކުރިން ހަތް މީހުންނަށް ދައުވާ ކޮށްފަވޭ. އެއީ ގާފްއަލިފް ވިލިނގިލީ ހުދުރުވާގޭ ފަހުމީ އަލީއާ، އަލިފްއަލިފް މާޅޮސް އަސަރީގޭ މުހައްމަދު ނާޒިމްއާ، މީމު ކުދެހިގޭ އިސްހާގް އަހުމަދާ، ވާވު ތިނަދޫ ހިޔާ އަދުހަމް އަހުމަދު ރަޝީދާ، އޭނާޔަށް ފިލަން އެހީވި މީމުއަލިފް ފޭރުގޭ މުޖާޒް އަހުމަދާ، ސައިކަލުގެ ވެރިފަރާތް ކަމަށްވާ ކާފްއަލިފް ކޮނޑޭ ފޮޅޭމާގޭ ތަހުމީމް އަހުމަދުގެ އިތުރުން، ބޮން ސައިކަލުގަ ހަރުކުރިކަމަށް ބުނާ ނޫނު މަނަދޫ ނޫރީގޭ އަލީ ހައިޝަމްގެ މައްޗަށް. ހަމަލާ ދިނުމުގަ އިސްކޮށް އުޅުނު ކަމަށް ބުނާ އިސްހާގަށް ތިން ދައުވާއެއް ވަނީ ކޮށްފަ. އެއީ ގޮވާތަކެތި އެހެން ތަނަކަށް ގެންދިއުމުގެ ދައުވާޔާ، ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުމުގެ ދައުވާޔާ، ޓެރަރިޒަމްގެ އަމަލެއް ހިންގުމުގަ ބައިވެރިވުމުގެ ދައުވާ. ގޮވާތަކެތި އެހެން ތަނަކަށް ގެންދިއުމާ، ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށް ސާބިތުވެއްޖެނަމަ، 12 އަހަރާ 15 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އަންނާނެ. އަދި ޓެރަރިޒަމްގެ އަމަލެއް ހިންގުމުގަ ބައިވެރިވުމުގެ ދައުވާ ސާބިތުވެއްޖެނަމަ، އަންނާނީ 17 އަހަރާ 20 އަހަރާ ދެމެދުގެ ހުކުމެއް. ފަހުމީގެ މައްޗަށް ކޮށްފަވަނީ ޓެރަރިޒަމްގެ އަމަލެއް ހިންގުމުގަ ބައިވެރިވުމުގެ ކުށުގެ ދައުވާ. އެ ކުށުގެ އަދަބަކީ 17 އަހަރާ 20 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް. ނާޒިމްގެ މައްޗަށް ކޮށްފަވަނީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާ. އެ ކުށުގެ އަދަބަކީ 12 އަހަރާ 15 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް. ފުލުހުންގެ މުއައްސަސާ ހިންގާނީ ހޯމް މިނިސްޓްރީގެ ދަށުން ކަމަށް ރައީސް އޮފީހުން ބުނެފި. ރައީސް އޮފީހުން ބުނީ 2008 ވަނަ އަހަރު އަމަލު ކުރަން ފެށި އާ ގާނޫނު އަސާސީއާއެކު ފުލުހުންގެ ގާނޫނުގެ ދަށުން އުފައްދަވާ މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒްގެ ދަށުން ހިނގަމުންދާ ގޮތަށް ހަމަޖައްސާފަވާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަކީ މިދިޔަ އަހަރު އަމަލު ކުރަން ފެށި ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ ދަށުން އުފެދިފަވާ ދިވެހި ފުލުހުންގެ ހިދުމަތްކަމަށް އެ ގާނޫނުގަ ބަޔާންކުރާ ކަމަށް. އަދި މިދިޔަ އަހަރު އަމަލު ކުރަން ފެށި ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ ދަށުން އުފެދިފަވާ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ޒިންމާވާނެ ވަޒީރަކީ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް ކަމަށް މިދިޔަ މާޗް މަހުގެ 27 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަވާ ކަމަށް. ފުލުހުންގެ ހިދުމަތް ދިނުމުގެ އެންމެހާ ކަންކަމުގެ ޒިންމާ އުފުލާ އަދި ފުލުހުންގެ ހިދުމަތް ހިންގަމުންދާނީ ފުލުހުންގެ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިންކަން ކަށަވަރުކުރުމަށްޓަކާ، ވަޒީރުގެ ހައިސިއްޔަތުން އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތުތައް އަދާކުރުމަށް ބޭނުންވާ އެންމެހާ އިންތިޒާމްތައް ހަމަޖައްސާފަވާކަމަށްވެސް ބުނެފަވޭ. ރައީސް އޮފީހުން މިދިޔަ އަންގާރަ ދުވަހު އިމްރާނަށް ފޮނުއްވި ސިޓީއެއްގަ ބުނެފަވާ ގޮތުން، ފުލުހުންގެ އާ ގާނޫނުގަ ދިވެހި ފުލުހުންގެ ހިދުމަތަކީ ވަކި މިނިސްޓްރީގެ ދަށުން ހިންގުމަށް ކަނޑައަޅާފަވާ މުއައްސަސާއެއް ނޫން ކަމަށް. އެހެންކަމުން މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒްގެ ދަށުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ހިންގަމުންދާ ގޮތަށް ހަމަޖައްސާފަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސްފަވާކަމަށްވެސް އެ ސިޓީގަ ބުނެފަވޭ. ފުލުހުންގެ މުއައްސަސާ ހޯމް މިނިސްޓްރީގެ ދަށުން ވަކިކޮށްފަވާކަން އެނގި، ސިޓީ ލީކްވެފަ ވަނިކޮށް ހޯމް މިނިސްޓަރ އިމްރާން ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، ކަންތައްތައް ރަނގަޅުކުރަން މަސައްކަތް ކުރާއިރު ގޮންޖެހުންތަކާ ކުރިމަތިވާނެ ކަމަށާ އެއީ ތަބީއީ ކަމެއް ކަމަށް. ނަމަވެސް ބައެއް ނޫސްތަކަށް މައުލޫމާތު ދެއްވަމުން، ބަންޑާރަ ނައިބު ރިއްފަތު ވިދާޅުވީ ފުލުހުން އަދިވެސް ޖަވާބުދާރީ ވާނީ ހޯމް މިނިސްޓަރަށް ކަމަށް. އޭނާ ވިދާޅުވީ ސަލާމަތީ ހިދުމަތްތައް ހިންގަން ޖެހޭނީ ވަޒީރެއްގެ ބެލުމުގެ ދަށުން ކަމަށް ގާނޫނު އަސާސީގަ 140 ވަނަ މާއްދާ އަދި 242 ވަނަ މާއްދާގަ ސާފުކޮށް ބުނާ ކަމަށް. އިތުރަށް ވިދާޅުވީ ވަޒީރުގެ ޒިންމާޔާ މަސްއޫލިއްޔަތުތައް ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގަ އެބަ އޮންނަ ކަމަށާ، އަދިވެސް ފުލުހުންނާ ގުޅޭ ކަންކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށާ ރައްޔިތުންގެ މަޖިލީހަށް ޖަވާބުދާރީވާނީ ހޯމް މިނިސްޓަރ ކަމަށް. ހުޅުމާލޭގަ ފްލެޓް އަޅައިދޭން ބުނެ ގިނަ ބައެއްގެ އަތުން މަކަރާ ހީލަތުން ފައިސާ އަތުލި މައްސަލާގަ ސީލައިފްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު މޫސާ މުޙައްމަދު އައްމަޓީ މިއަދު ބަންދުން ދޫކޮށްލައިފި. އައްމަޓީ ބަންދުން ދޫކޮށްލި ނަމަވެސް ޕާސްޕޯޓް ހިފަހައްޓާފަ އޮތުމުން އޭނާޔަށް ބޭރަށް ފުރައިގެނެއް ނުދެވޭނެ. ކްރިމިނަލް ކޯޓުން އޭނާ ދޫކޮށްލީ ދައްތަޔަކާ އަންހެން ކޮއްކޮޔަކު ޖާމިނުކޮށް ޝަރުތުތަކާއެކު. ހެކިންނަށް ނުފޫޒު ނުފޯރުވުމަށާ ރަށުން ބޭރަށް ނުދިއުމަށާ އަދި ކޮންމެ ދުވަހަކު ހެނދުނު 9:30އަށް ކަރެކްޝަންސްއަށް ހާޒިރުވުމަށް އޭނާޔަށް ޝަރުތުކޮށްފަވޭ. އައްމަޓީގެ މައްޗަށް 42 ދައުވާއެއް ދައުލަތުން ކުރާއިރު، އެ ދައުވާތަކުގެ ތެރޭގަ ހިމެނެނީ ހިޔާނާތްތެރިވުމުގެ ކުށުގެ 12 ދައުވާޔަކާ، ހިޔާނާތްތެރިވުމުގެ ކުށުގެ 25 ދައުވާއެއްގެ އިތުރުން ހިޔާނާތްތެރިވުމުގެ ކުށުގެ ފަސް ދައުވާއެއް. މި ހުރިހާ ދައުވާތައް ދައުލަތުން އިއްވާ ނިންމާލެވިފަވަނީ ދެ އަޑުއެހުމަކުން. އެކަމަށްޓަކާ ފުރަތަމަ އަޑުއެހުން ބާއްވާފަވަނީ މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ 12 ވަނަ ދުވަހު. އެ ދުވަހުގެ އަޑުއެހުމުގައި އިއްވާފަވަނީ 20 ދައުވާއެއް. އެހެންނަމަވެސް އެ ހުރިހާ ދައުވާތަކަކަށް ވެސް އޭނާ ވަނީ އެ ދުވަހު އިންކާރުކޮށްފަ. އޭގެ ފަހުން ބާކީ އޮތް އަޑުއެހުންތައް ނިންމާލުމަށްފަހު، 13 ވަނަ ދުވަހު ބޭއްވި އަޑުއެހުމުގަ ދައުލަތުން އޭނާގެ މައްޗަށް ދައުވާތައް އިއްވާ ނިންމާލުމުން، އެ ހުރިހާ ދައުވާތަކަށް ވެސް އޭނާ ވަނީ އިންކާރުކޮށްފަ. އޭނާގެ މައްޗަށް ދައުލަތުން ކުރާ މި 42 ދައުވާ ސާބިތުވެއްޖެނަމަ، 65 އަހަރު ދުވަހުގެ ޖަލު އަދަބެއް ކަނޑައެޅޭނެ ކަމަށް ދައުލަތުން ވަނީ މީގެ ކުރިން ބުނެފަ. އައްމަޓީ ފިލައިގެން އުޅޭތީ އޭނާ ހޯދަން 2019 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ އިންޓަޕޯލް ރެޑް ނޯޓިސް ނެރެފަ ވަނިކޮށް، އޭނާ ހައްޔަރުކުރި ކަމަށް އިންޓަޕޯލުން ފުލުހުންނަށް އެންގީ މިދިޔަ ފެބްރުއަރީ މަހުގެ ތެރޭގަ. އޭނާ ހައްޔަރުކުރީ ލަންކާގަ ފިލައިގެން އުޅެނިކޮށް. އައްމަޓީގެ މައްޗަށް ދައުވާ ކުރަން ފޮނުވާފަވަނީ ހުޅުމާލޭގަ ހައުސިން ޔުނިޓްތަކެއް ހެދުމަށް 200އަށްވުރެ ގިނަ މީހުންގެ އަތުން މަކަރާ ހީލަތުން ބޮޑެތި އަދަދުތަކަކުން ފައިސާ ނަގާ އެ ފައިސާއަށް ހިޔާނާތްތެރިވެފަވާތީ. އައްމަޓީގެ މައްޗަށް ހިޔާނާތުގެ 42 ދައުވާއެއް ކުރަން ފޮނުވާ އޭނާ ބަންދުގަ ބެހެއްޓީ، ހެއްކަށް ނުފޫޒު ފޯރުވާނެ ކަމަށާ މުޖުތަމަޢަށް ނުރައްކާވެދާނެ ކަމަށް ބުނެ. ނަމަވެސް މާލެއިން ފުރައިގެން ނުދިއުމަށް ޝަރުތުކޮށް، ކްރިމިނަލް ކޯޓުން ޖޫން މަހުގެ 17 ވަނަ ދުވަހު ވަނީ އޭނާ ބަންދުން ދޫކޮށްލާފަ. އެ އަމުރު ހައިކޯޓުގަ ދައުލަތުން އިސްތިއުނާފް ކުރުމުން އައްމަޓީއަކީ ބަންދުގަ ބަހައްޓަން ޖެހޭ މީހެއްކަމަށް ނިންމާ އޭނާ ހައްޔަރުކުރުމަށް ދައުލަތުގެ މައްޗަށް ހައިކޯޓުން އަމުރު ނެރުނު. އެ އަމުރުގެ ދަށުން ބަންދުގަ ހުރި އައްމަޓީގެ ބަންދު ރިވިއު ކުރުމަށް ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ ދަށުން ލާޒިމް ކުރާތީ ދައުލަތުން މިފަހަރު ކްރިމިނަލް ކޯޓަށް ހުށައެޅުމުން އިތުރު ޝަރުތުތަކެއް މަތިކޮށްފަ ނަމަވެސް، ބަންދުން ދޫކޮށްލުމަށް އައްމަޓީ ވަނީ އެދިފަ. އެގޮތުން ކޯޓަށް ނުވަތަ ދައުލަތުގެ އިދާރާއަކަށް ކޮންމެ ދުވަހަކު ހާޒިރުވާން ޖެހޭ ގޮތަށް ޝަރުތުކޮށް ނުވަތަ ކަފާލާތުގެ ދަށުން މީހަކު ޖާމިނުވެގެން ދޫކޮށްލަދިނުމަށްވެސް އޭނާ ވަނީ އެދިފަ. އޭގެ ފަހުން އޮތް ބަންދުގެ މުރާޖާ އަޑުއެހުމުގަވެސް އައްމަޓީ ވަނީ އޭނާގެ ދަރިން ޖާމިނުކޮށްފަ ނަމަވެސް، ބަންދުން ދޫކޮށްލުމަށް އެދިފަ. ނަމަވެސް ކޯޓުން ނިންމީ އައްމަޓީއަކީ ވަލު ދޮރާށިން ވެސް ފިލާފާނެ މީހަކަށްވާތީ އޭނާ ދޫކޮށް ނުލެވޭނެ ކަމަށް. ހުޅުމާލޭގަ 3000 ފްލެޓް އަޅާދޭނެ ކަމަށް ބުނެ އެތައް ބައެއްގެ އަތުން ބުކިން ފީގެ ގޮތުގަ ފައިސާ ނެގުމަށްފަހު ފައިސާ އަނބުރާ ނުދީ އައްމަޓީ ފިލައިގެން އުޅެނިކޮށް އޭނާ ރާއްޖެ ގެނެސް، 42 ދައުވާއެއް އުފުލާ އޭނާ ބަންދުކުރީ އެ މައްސަލަތަކުގެ ޝަރީއަތް ނިމެންދެން. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ ދަށުން ޝަރީއަތް ނިމެންދެން ބަންދުކުރާ މީހުންގެ ބަންދު ކޮންމެ 30 ދުވަހަކުން މުރާޖާ ކުރަން ޖެހޭތީ އެންމެ ފަހުން ބޭއްވި އައްމަޓީގެ ބަންދު އަޑުއެހުމުގަ އޭނާ އެދިފަވަނީ ނުފިލާނެކަން ކަށަވަރު ކުރެވޭ ފަދަ ފިޔަވަޅުތަކެއް އަޅާފަ ނަމަވެސް ދޫކޮށްލަން. ނަމަވެސް އޭނާ ފިލާފާނެ ކަމަށް ގަބޫލު ކުރެވޭތީ އެކަމަށް ދައުލަތުން މީގެ ކުރިން ދެކޮޅު ހެދި. އައްމަޓީ ވަނީ ގިނަ ދުވަސްތަކެއް ވަންދެން ތަހުގީގަށް ހާޒިރުނުވެ ރާއްޖޭން ބޭރުގަ އުޅެފަ. އޭނާ ހޯދަން 2019 ވަނަ އަހަރު އިންޓަޕޯލް ރެޑް ނޯޓިސް ވެސް ނެރުނު. ލަންކާގެ ފުލުހުން އޭނާ މިދިޔަ ފެބްރުއަރީ މަހު ހައްޔަރުކުރުމުން، ޖެހިގެން އައި މާޗް މަހު ދިވެހި ފުލުހުން ވަނީ އެ ގައުމަށް ގޮސް އޭނާ ރާއްޖެ ގެނެސްފަ. އައްމަޓީ ކޯޓުގަ ބުނެފަވާ ގޮތުން އޭނާ އުޅުނީ ފިލައިގެނެއް ނޫން. ލަންކާގަ އުޅުނީ އެ ގައުމުގެ މީހަކާ އިނދެގެން. ސީލައިފުން އަނބުރާ ފައިސާ ނުދިނުމުގެ ސަބަބުން ގެއްލުންވި މީހުންގެ ތެރެއިން 203 މީހަކު ކޯޓުގަ ދައުވާކުރުމުން ސަރުކާރުން މައްސަލައިގެ ތެރެއަށް ވަދެ، ދައުވާކުރި މީހުންނަށް ބަދަލު ދޭން ވަނީ ނިންމާފަ. އެގޮތުން ފައިސާގެ ބަދަލުގެ އިތުރުން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއަކުން ފްލެޓް ގަތުމަށް އެމީހުންނަށް ފުރުސަތު ދޭގޮތަށް ކޯޓުން ބޭރުގަ މައްސަލަ ވަނީ ނިންމާފަ. އައްމަޓީ ޝަރުތުތަކާއެކު ދޫކޮށްލިއިރު، ސީލައިފަށް ފައިސާ ދެއްކި މީހުންނަށް ހުޅުމާލޭ ވިނަރެސް އެޕާޓްމަންޓް ގަތުމަށް ވަނީ ހުޅުވާލާފަ. ފެނަކަ ކޯޕަރޭޝަންގެ ބިލްތަކަށް ފައިސާ ނުދައްކާ ހުރުމުގެ ސަބަބުން ނޫނު މާފަރު ކައުންސިލް އިދާރާއިން ކަރަންޓު ކަނޑާލުމާ ގުޅިގެން އެ ކައުންސިލްގެ ހިދުމަތް ދިނުން ހުއްޓާލައިފި. އެ ކައުންސިލުން މިއަދު ނެރެފަވާ ބަޔާނެއްގަ ވަނީ ކައުންސިލްގެ ބެލުމުގެ ދަށުގަވާ ބައެއް ތަންތަނުގެ ކަރަންޓް ބިލްތަކުގެ ތެރެއިން 2020 ވަނަ އަހަރުން ފެށިގެން ފައިސާ ނުދެއްކި ހުރި ބިލްތަކުގެ ސަބަބުން ފެނަކަ މާފަރު ބްރާންޗުން ވަނީ މާފަރު ކައުންސިލާ ޕްރީ ސްކޫލާ ފުޓްސަލް ދަނޑު ހިމެނޭ ގޮތަށް ކަރަންޓްގެ ހިދުމަތް ކަނޑާލާފަ ކަމަށް. ބިލްތަކަށް ދައްކަންޖެހޭ ފައިސާ ހޯދުމަށް ފިނޭންސް މިނިސްޓްރީއަށް އަދި އެލްޖީއޭއަށް ތަކުރާރުކޮށް ދެންނެވިފަވާނެ ކަމަށްވެސް އެ ކައުންސިލުގެ ބަޔާނުގަ ވޭ. އެ ކައުންސިލުން ބުނީ ބިލްތަކަށް ފައިސާ ނުދެއްކި ހުރީ ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ކައުންސިލްގެ ބަޖެޓްގެ ބައެއް ފިނޭންސް މިނިސްޓްރީން ހިފެހެއްޓުމާ ގުޅިގެން ކަމަށް. އެ ކައުންސިލުން އިތުރަށް ބުނީ ކައުންސިލް އިދާރާޔާ ޕްރީ ސްކޫލާ ފުޓްސަލް ދަނޑުގެ ފައިސާ ނުދެއްކޭ އެއްވެސް ބިލެއް ނެތްކަމަށާ، ޕެންޑިންގެ ބިލްތަކުގެ ގޮތުގަ ހިމެނެނީ ބަނދަރު އަދި މަގުބައްތިތަކާ މިސްކިތްތަކުގެ ބިލްތައް ކަމަށް. ބިލްތައް ދައްކާ ކަރަންޓްގެ މައްސަލަ ހައްލުކުރުމުގެ މަސައްކަތް މިހާރުވެސް ކުރަމުން ދާކަމަށް އެ ކައުންސިލުން ފާހަގަކުރޭ. ފައިސާގެ މައްސަލަ ހައްލުކުރެވި ކަރަންޓްގެ ހިދުމަތް ލިބުމުން ކައުންސިލްގެ ހިދުމަތްތައް ދޭން ފަށާނެ ކަމަށާ، އެމަޖެންސީ ކަމެއް ދިމާވެއްޖެނަމަ ކައުންސިލްގެ ރައީސް މުޙައްމަދު އަދްނާނަށް ގުޅުއްވުމަށްވެސް އެ ކައުންސިލުން އެދޭ. އަދިވެސް ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތައް އެބަހުރި، އެހެން ނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ބޭންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާ ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯނަށް އެންމެ ފަހުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކުން އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ. 1650. ބޯޓު ޔާޑު ހިދުމަތާ. 1650. އެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލާ. ތަފްސީލު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރަކަށް ބަލާލާއިރު، ސީ ލައިފް ގްލޯބަލް އިންކް ޕްރައިވެޓް ލިމިޓެޑަށް އެޕާޓްމަންޓް ގަތުމަށް ފައިސާ ދައްކާފަވާ ފަރާތްތަކަށް ވިނަރެސް މަޝްރޫޢުގެ ދަށުން އެޕާޓްމަންޓް ގަތުމުގެ ފުރުސަތު ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެޗްޑީސީން ހުޅުވާލައިފި. އެޗްޑީސީން ބުނީ، ސީ ލައިފަށް އެޕާޓްމަންޓް ގަތުމަށް ފައިސާ ދައްކާފަވާ ފަރާތްތަކާ މެދު ހެދިފަވާ ސެޓަލްމަންޓް އެގްރިމެންޓްގެ 4ގެ 3 ވަނަ މާއްދާގެ ދަށުން ސީ ލައިފް ގްލޯބަލް އިންކް ޕްރައިވެޓް ލިމިޓެޑަށް ފައިސާ ދައްކާފަވާ ފަރާތްތަކުގެ ތެރެއިން އެ ކޯޕަރޭޝަނަށް ލިޔުން ހުށަހަޅާ އެ ކޯޕަރޭޝަނުން ފައިސާ ރީފަންޑް ކޮށްދީފަވާ ފަރާތްތަކަށް ހުޅުމާލޭ ދެވަނަ ފިޔަވަހީގަ ތަރައްގީ ކުރަމުންދާ ވިނަރެސް ހައުސިން މަޝްރޫޢުގެ ދަށުން އެޕާޓްމަންޓް ގަތުމުގެ ފުރުސަތު ދިނުމަށް ހަމަޖެހިފަވާ ކަމަށް. އެހެންކަމުން ވިނަރެސްއިން އެޕާޓްމަންޓް ގަތުމަށް ޝައުގުވެރިވެލައްވާ ފަރާތްތަކުން 28 އޮކްޓޫބަރު 2021 ވާ ބުރާސްފަތި ދުވަހުގެ 3:30ގެ ކުރިން އެޗްޑީސީގެ ވެބްސައިޓް މެދުވެރިކޮށް ރަޖިސްޓްރީ ކުރެވުމަށް އެދޭ ކަމަށް އެޗްޑީސީން ބުނޭ. ލިންކު މެދުވެރިކޮށް ރަޖިސްޓްރީ ކުރާ ފަރާތްތަކަށް ވިނަރ ލިސްޓްގެ މައުލޫމާތު ހިމެނޭ ލިޔެކިޔުންތައް އީމެއިލް ކުރެވޭނެ ކަމަށާ، އެ ކޯޕަރޭޝަނުން ފައިސާ ރިފަންޑްކޮށްދީފަވާ ފަރާތްތަކުގެ އިތުރުން އެހެން ފަރާތްތަކުން ސީލައިފްގެ އެޕާޓްމަންޓް ގަތުމަށް ފައިސާ ދައްކާފަވާނަމަ، ފައިސާ ދެއްކިކަން ސާބިތުކޮށްދޭ ލިޔުން އެޗްޑީސީއަށް މެއިލް ކުރުމަށްފަހު ރަޖިސްޓްރީ ކުރުމަށް އެޗްޑީސީން ވަނީ އެދިފަ. ވިނަރެސްއިން އެޕާޓްމަންޓް ގަތުމަށް ޝައުގުވެރިވާނަމަ، އެޗްޑީސީގެ ވެބްސައިޓް މެދުވެރިކޮށް ރަޖިސްޓްރީ ކުރުމަށް އެދެވޭނެ ކަމަށް އެޗްޑީސީއިން ބުނޭ. އިތުރު މައުލޫމާތު ސާފުކުރުމަށް ބޭނުންވާނަމަ، އެ ކޯޕަރޭޝަންގެ ނަންބަރު 33553678 ނުވަތަ 33551095 އަދި ހޮޓްލައިން ނަންބަރު 73555994އަކަށް ގުޅުއްވާ ސާފުކުރެވޭނެ. ހުޅުމާލޭގައި އެޅުމަށް ހަމަޖެހުނު 3000 ހައުސިން ޔުނިޓްގެ މަޝްރޫއު ހިންގުމާ ގުޅޭގޮތުން، އެޗްޑީސީއާ ސީލައިފް ގްލޯބަލް އިންކް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދު އެއްބަސްވުމެއްގައި ސޮއިކުރެވުނީ 2014 ވަނަ އަހަރުގެ މާޗް މަހު. ފިޔަވަހިތަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދިއުމަށް އެއްބަސްވެވުނު އެ މަޝްރޫއުގެ ފުރަތަމަ ފިޔަވަހީގެ ދަށުން އިމާރާތްކުރުމަށް ކަނޑައެޅުނީ 1000 ހައުސިން ޔުނިޓްގެ މަސައްކަތް. 2015 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 14 ވަނަ ދުވަހު ސީލައިފް ގްލޯބަލްގެ ފަރާތުން އެއްބަސްވުމާ އެއްގޮތަށް އަމަލު ނުކުރުމުން، އެޗްޑީސީގެ ފަރާތުން އެ އެއްބަސްވުން ވަނީ ބާތިލްކޮށްފަ. އެއާއެކު ސީލައިފް ގްލޯބަލްގެ ފަރާތުން ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓަށް އެ މައްސަލަ ހުށައެޅުމުން، އެ ކޯޓުން ނިންމީ އެޗްޑީސީގެ ފަރާތުން އެއްބަސްވުން ބާތިލްކޮށްފަ ވަނީ ފުރިހަމަ ކުރަންޖެހޭ އިޖުރާއަތްތައް ފުރިހަމަ ނުކޮށް ކަމަށްވުމުން، އެއްބަސްވުން އަނބުރާ އިއާދަކުރުމަށް. އެހެންކަމުން އެޗްޑީސީގެ ފަރާތުން އެއްބަސްވުން އަލުން އިއާދަކޮށް، އެއްބަސްވުމުގަ ބަޔާންކޮށްފަވާ މުއްދަތުތައް އަލުން ދިނުމާއެކު، މަޝްރޫއު ކުރިއަށް ގެންގޮސް ނިންމާލުމުގެ ފުރުސަތު ސީލައިފް ގްލޯބަލްއަށް ދިން. އެހެން ނަމަވެސް، އެ ފުރުސަތުގަވެސް ސީލައިފްގެ ފަރާތުން އެއްބަސްވުމުގަ ބަޔާންކޮށްފަވާ ކަންކަން ނުކޮށް، އެއްބަސްވުމާ ހިލާފުވުމުގެ ސަބަބުން 2018 އޮކްޓޫބަރު 25 ވަނަ ދުވަހު އެއްބަސްވުން ވަނީ އަނެއްކާވެސް ބާތިލްކޮށްފަ. އެގޮތުން ސީލައިފުން ވަނީ އޮޅުވާލައިގެން ނާޖާއިޒް ފައިދާއެއް ހޯދުމުގެ މަގްސަދުގަ ބައިނަލްއަގްވާމީ ބޭންކެއްގެ ނަންމަތީގަ ފޯޖްކުރެވިފަވާ ޕާފޯމަންސް ގެރެންޓީއެއް އެޗްޑީސީއަށް ހުށައަޅާފަކަން އެ ބޭންކުން ވަނީ އެޗްޑީސީއަށް އަންގާފަ. އަދި އެ މައްސަލަ ފުލުހުން ތަހުގީގު ކުރުމަށްފަހު ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން ވަނީ ޝަރީއަތަށް ހުށައަޅާފަ. އެޗްޑީސީއިން ބުނީ ސީލައިފްގެ ފަރާތުން އެއްބަސްވުމާ ހިލާފަށް އެތައް ބައެއްގެ އަތުން ބުކިން ފީގެ އިތުރުން ޑައުން ޕޭމަންޓްގެ ގޮތުގަ ގިނަ އަދަދެއްގެ ފައިސާ މަކަރާ ހީލަތުން ނަގާ، އެ ފަރާތަކަށް އެ ފައިސާ ހަވާލުނުކޮށްގެން، އެ މުއާމަލާތާ ގުޅިގެން ބަދަލު ހޯދުމަށް އެދި އެ ކޯޕަރޭޝަނަށް ހުށައެޅި 395 މީހުނަށް އެ ކޯޕަރޭޝަނުން ބަދަލު ހަމަޖެއްސުމަށްޓަކާ ހޭދަކުރަން ޖެހުނު ފައިސާ އަނބުރާ ހޯދުމަށް އެދި ސީލައިފް ގްލޯބަލް އިންކް ޕްރައިވެޓް ލިމިޓެޑްގެ މައްޗަށާ އެ ކުންފުނީގެ ޑިރެކްޓަރުންނާ ހިއްސާދާރުންގެ މައްޗަށް ދައުވާކޮށްފަވާ ކަމަށް. އެ މަޝްރޫއަކީ ދިވެހި އެތައް ރައްޔިތެއްގެ މަސްލަހަތާ ގުޅިފަވާ މަޝްރޫއެއްކަމަށްވާތީ، އެ ކޯޕަރޭޝަންގެ ފަރާތުން ވާނީ އެ މަޝްރޫއު ކުރިއަށް ގެންދަން ސީލައިފް ގްލޯބަލްއަށް އެކި ފަހަރުމަތިން އެކި ފުރުސަތު ދީފަކަމަށް އެ ކޯޕަރޭޝަނުން މައުލޫމާތުދޭ. ނަމަވެސް، ސީލައިފް ގްލޯބަލްއަށް ދެވުނު ހުރިހާ ފުރުސަތެއްގަވެސް އެ މަޝްރޫއު ހިންގުމަށް ނުކުޅެދިފަވާކަމަށް އެޗްޑީސީއިން ބުނޭ. އަދި އެ މަޝްރޫއު ސީލައިފް ގްލޯބަލްއަށް ކުރިއަށް ގެންދެވިފަ ނުވަނީ އެޗްޑީސީގެ އެއްވެސް އިހުމާލަކުން ނޫންކަމާ، ސީލައިފް ގްލޯބަލްއާއެކު ވެފަވާ އެއްބަސްވުން ދެ ފަހަރު މަތިން ވެސް ބާތިލްކޮށްފަ ވަނީ ސީލައިފް ގްލޯބަލްގެ ފަރާތުން އެއްބަސްވުމާ ހިލާފްވެ، މަޝްރޫއު ކުރިއަށް ނުގެންގޮސް ތަކުރާރުކޮށް އެ ކޯޕަރޭޝަނަށާ ދިވެހި ރައްޔިތުންނަށް މަކަރާ ހީލަތުން އޮޅުވާލުމުގެ ސަބަބުންނާ، އަދި އެ މަޝްރޫއު ކުރިއަށް ގެންގޮސްފަ ނުވުމުގެ ސަބަބުން. ކަނޑު އުޅަނދުތަކުގަ ހުންނަންޖެހޭ ސަލާމަތީ އާލާތްތައް ހަމަނުވާނަމަ، އެ އުޅަނދެއްގެ ސީވާ ދިނަސް ބާތިލް ކުރާނެ ކަމަށް ޓްރާންސްޕޯޓް އޮތޯރިޓީން ބުނެފި. ޓްރާންސްޕޯޓް އޮތޯރިޓީން އަންގާރަ ދުވަހު ނެރުނު އިއުލާނެއްގަ ބުނީ، ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ދަތުރުކުރާ އުޅަނދުފަހަރުގެ ސަލާމަތާ ބެހޭ ގަވާއިދުގަ ވާ ކަންތައްތައް 16 ޖެނުއަރީ 2021ގެ ކުރިން ފުރިހަމަ ކުރުމަށް އަންގާ އިއުލާން ކުރާ ކަމަށް. އަދި އެ މުއްދަތުގެ ތެރޭގަ ގަވާއިދުގަ ވާ ކަންކަން ފުރިހަމަ ނުވާ އުޅަނދުތަކުގެ ސީވާ ދިނަސް ސެޓްފިކެޓް ބާތިލް ކުރާނެ ކަމަށްވެސް ބުނެފަވޭ. އެގޮތުން އުޅަނދެއްގަ އޮންނަންޖެހޭ އޮއިލް ޕޮލިއުޝަން އެންޑް ޕްރިވެންޝަން ސެޓްފިކެޓް ހެއްދުން، ނުރައްކާތެރި މުދަލާ ފަސޭހައިން އަލިފާން ހިފާ މުދާ އުފުލުމާ ބެހޭ ސެޓްފިކެޓާ، ސުއޭޖް ސެޓްފިކެޓާ، އުޅަނދުފަހަރު ސަލާމަތްކުރުމަށް، މާފުކުރައްވާ، އުޅަނދުފަހަރު މަރާމާތު ކުރުމަށް އެހެލުމަށްފަހު ދޫކުރާ ލިޔުން ހިމެނޭ. އަދި ކެޕްޓަނުންނާ ފަޅުވެރިން އަދި މެރިން މެކޭނިކުންގެ އަތުގަ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އޮތޯރިޓީން ގަބޫލުކުރާ ލައިސެންސް އަދި ސަނަދުތައް އޮންނަން ޖެހޭނެ. އުޅަނދުތަކުގަ ބޮޔަންޓް އޮޕަރޭޓާސް އާ މާފުކުރައްވާ، ވެސެލް ޓްރެކިން ޑިވައިސް ހަރުކުރަން ޖެހޭއިރު، އުޅަނދުގެ މެނިފެސްޓް އެނގެން އޮންނަން ޖެހޭ. ކެޕްޓަނާ ފަޅުވެރިންގެ މެޑިކަލް އަދި ވަޒީފާ އެއްބަސްވުން ހުށަހަޅަން ޖެހޭނެ. އަދި މުވާސަލާތީ އަލާމާތްތައް ހުންނަންވެސް ޖެހޭނެ. އޭގެ އިތުރުން ގަވާއިދުގަ އަންގާފައިވާ މިންގަނޑުތަކާ އެއްގޮތަށް ލައިފް ޖެކެޓް އަދި ލައިފް ބޮއެ ހުންނަން ޖެހޭނެ. މީގެ ކުރިންވެސް ޓްރާންސްޕޯޓް އޮތޯރިޓީން ކަނޑުމަތީ ހާދިސާތައް ހިނގާ ދުވަސްވަރު މިހެން ގަވާއިދުތައް ހަރުކަށިކޮށް އިއުލާން ކުރޭ. އެހެން ނަމަވެސް އެކަންކަމަށް އަމަލު ކުރެވޭތޯ މޮނީޓާ ކުރެވިފައެއް ނުވޭ. ޕޮލިސް ބޯޑުން ވަކިކުރަން ނިންމާފައިވާ ފުލުހުންގެ އިސް ހަތް އޮފިސަރުން ވަޒީފާއިން ވަކިކުރަން ނިންމި ނިންމުމަށް އަމަލުކުރުން މަޑުޖައްސާލުމަށް ހައިކޯޓުން އަމުރުކޮށްފި. އޮފިސަރުންގެ ފަރާތުން ކޯޓަށް މައްސަލަ ހުށައެޅީ ފުލުހުންގެ މުއައްސަސާގަ ހިދުމަތްކުރުމުގަ ދިގު މާޒީއެއް އޮތް އެ އޮފިސަރުން ވަކިކުރަން ނިންމުމުގަ ބޭއިންސާފުން ކަންކަން ހިނގާފައިވާ ކަމަށް ތުހުމަތުކޮށް، ދިފާއުގަ ބަސްބުނުމަށާ ޖަވާބުދާރީވާން ފުރުސަތު ނުދީ ކަންކޮށްފައިވާ ގޮތުން، އޮފިސަރުންގެ ދުސްތޫރީ އަދި ގާނޫނީ ހައްގުތަކެއް ގެއްލިފައިވާ ކަމަށްވެސް އޮފިސަރުން ބުނޭ. ދެ ފަރާތުން ދެއްކެވި ވާހަކައަށް ރިއާޔަތްކޮށް ހައިކޯޓުން މިއަދު ނެރުނު އަމުރުގަ ވަނީ، އެ މައްސަލާގަ ގޮތެއް ނިންމެންދެން އޮފިސަރުން ވަޒީފާއިން ވަކިކުރަން ނިންމި ނިންމުމަށް އަމަލުކުރަން ފަސްކުރުމަށް. އަންގާރަ ދުވަހުގެ ރޭ 12 ގަޑި 0 މިނެޓަށް ތިން އޮފިސަރުންނަށް ދިން ނޯޓިހުގެ މުއްދަތު ހަމަވާނެތީ އެކަމަށް ވަގުތީ ހައްލެއް ލިބެން ޖެހޭ ކަމަށްވެސް ބެންޗުން ބުނޭ. އަދި އެންމެ ލަސްވެގެން ބުރާސްފަތި ދުވަހު އެ މައްސަލާގަ ހައިކޯޓުން ގޮތެއް ނިންމަވާނެ ކަމަށްވެސް އެ ބެންޗުން ބުނޭ. ފުލުހުންގެ އިސް އޮފިސަރުންތަކެއް ވަޒީފާއިން ވަކިކުރަން ނިންމާފަވަނީ ސެޕްޓެމްބަރު މަހުގެ 10 ވަނަ ދުވަހު. ފުލުހުންގެ ހިދުމަތުގެ ގާނޫނުގެ ދަށުން މި އޮފިސަރުންތައް ވަކިކުރުމަށް ނިންމާފަވާއިރު، އެސިސްޓެންޓް ކޮމިޝަނާ އޮފް ޕޮލިސް، އޭސީޕީ، އަހުމަދު މުހައްމަދާ، އޭސީޕީ މުހައްމަދު ޖަމްޝީދު ވަނީ ހަމަ އެ ދުވަހު ވަޒީފާއިން ވެސް ވަކިކޮށްފަ. އޭސީޕީ ޖަމްޝީދާ އޭސީޕީ އަހުމަދު މުހައްމަދުގެ އިތުރުން ފަސް އޮފިސަރެއް ވަޒީފާއިން ވަކިކުރުމަށްވެސް ވަނީ ނިންމާފަ. އެ އޮފިސަރުންނަކީ ސްޕްރިންޓެންޑެންޓް މުހައްމަދު ދާއޫދާ، ސްޕްރިންޓެންޑެންޓް އިސްމާއިލް ޝަމީމާ، ޗީފް ސްޕްރިންޓެންޑެންޓް އަބްދުﷲ ޝަރީފާ، އެސިސްޓެންޓް ކޮމިޝަނަރ ފަރުހާދު ފިކުރީގެ އިތުރުން ޗީފް ސްޕްރިންޓެންޑެންޓް އަހުމަދު ޝުހާދު. އެއާއެކު ފަރުހާދު ފިކުރީއާ އަހުމަދު ޝުހާދު ނޫން ހުރިހާ އޮފިސަރުން ވަނީ ވަޒީފާއިން ވަކިކުރާ މައްސަލަ ސިވިލް ކޯޓަށް މި މަހުގެ ހަވަނަ ދުވަހު ހުށަހަޅާފަ. 2022 ވަނަ އަހަރު ދައުލަތުގެ ބަޖެޓް ތައްޔާރުކުރުމަށް އެމްޑީޕީ މެމްބަރުންނާ ރައީސް ބައްދަލު ކުރައްވައިފި. މި ސިލްސިލާކޮށް ކުރިއަށް ގެންދާ ބައްދަލުވުންތަކެއް. އަދި މި ބައްދަލުވުންތައް ރޭ ވަނީ ނިންމާލާފަ. އަންނަ އަހަރު ކުރިއަށް ގެންދާނެ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތަކާ އަދި ރައީސްގެ ރިޔާސީ ވައުދުތަކާ ގުޅޭގޮތުން ވަނީ މަޝްވަރާ ކުރައްވާފަ. މި ބައްދަލުވުމުގަ އަންނަ އަހަރު ބަޖެޓަށް ލިބޭ އާމްދަނީއާ ހަރަދު ވާނެ އަދަދުތަކާ ގުޅޭގޮތުން ދެ ފަރާތުން ވެސް ވަނީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރައްވާފަ ކަމަށް ރައީސް އޮފީހުގެ ތަރުޖަމާން ވިދާޅުވި. މި އަހަރު ސަރުކާރުން މަޖިލީހަށް ހުށަހެޅީ 34.79 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ ލިބޭނެ ކަމަށް ލަފާކޮށްފަވަނީ 17.79 ބިލިއަން ރުފިޔާ. އެހެންކަމުން މިއީ 15.53 ބިލިއަން ރުފިޔާގެ ޑެފިސިޓް ނުވަތަ ދަރަނި ބަޖެޓެއް. ކޮމިޓީން ގެނައި އިސްލާހުތަކާއެކު ބަޖެޓްގެ ޖުމްލަ ވަނީ 34.92 ބިލިއަން ރުފިޔާއަށް އިތުރުކޮށްފަ. އަދި އާމްދަނީ 21 ބިލިއަނަށް އިތުރުވެ، މި އަހަރުގެ ބަޖެޓް ޑެފިސިޓް 12.3 ބިލިއަން ރުފިޔާއަށް ވަނީ ތިރިވެފަ. މާފުކުރައްވާ. އެ ބަޖެޓަށް ބަދަލުގެނައީ ފިނޭންސް މިނިސްޓްރީއާއެކު މަޝްވަރާ ކުރުމަށްފަހު. ވިޔަފާރީގެ މަޝްރޫއުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކާއެކު ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފްވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ، ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެއްނުން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ވިޔަފާރީގެ މަޝްރަހުން ފާހަގަކޮށްލެވުނު ޚަބަރަކަށް. މެދުއިރުމަތީގެ ބޮޑެތި މަޖައްލާތަކުގެ މީޑިއާ ޓީމެއް ވިޒިޓް މޯލްޑިވްސްގެ ދައުވަތަކަށް ފެމިލިއަރައިޒޭޝަން ދަތުރެއްގަ ރާއްޖެ އަތުވެއްޖެ. މި ދަތުރު ކުރިއަށްދާނީ އޮކްޓޫބަރު 15 އިން ފެށިގެން 20 ވަނަ ދުވަހާ ހަމަޔަށް. މި ދަތުރުގަ ރާއްޖެ އައިސްފަވަނީ މެދުއިރުމަތީގެ އާއްމުންގެ މެދުގަ މަގުބޫލު ނޫސް މަޖައްލާތައް ކަމަށްވާ ޓްރެވަލް އެންޑް ޓޫރިޒަމް ނިއުސް، ޓީޓީއެން، އަލް ޕްރެސް، އަލް ބަޔާން އަދި ޓްރެވަލް ޓްރެންޑްސް އިންޓަނޭޝަނަލްގެ ލިޔުންތެރިންނާ އެޑިޓަރުން ހިމެނޭ ޓީމެއް. މިއީ އޮންލައިންކޮށް ޕްރިންޓް، ޑިޖިޓަލް އަދި ސޯޝަލް މީޑިއާގަ ލިޔުންތަކާ އަދަދުތައް ޝާއިރުކުރާ މަޖައްލާތައް. މި މަޖައްލާތަކަކީ ކޮންމެ ދުވަހަކު، ހަފްތާއަކު ނުވަތަ މަހަކު ނުވަތަ ކޮންމެ ހަ މަހުން އެއް މަހުވެސް ލިޔެކިޔުންތަކާ އަދަދުތައް ނެރޭ މަޖައްލާތައް. މި ފެމިލިއަރައިޒޭޝަން ދަތުރުގަ ބައިވެރިވާ މީޑިއާ ޓީމް ތިބުމަށް ހަމަޖެހިފަވަނީ ހުރަވަޅި އައިލެންޑް ރިސޯޓްސް އެންޑް ސްޕާ، ކައި މޯލްޑިވްސް އަދި ދަ ވެސްޓިން މޯލްޑިވްސް މިރިއަންދޫ ރިސޯޓްގަ. މި ޓީމުން ސްޕާ، ވޯޓަރ ސްޕޯޓްސް، ސްނޯކްލިން ފަދަ ރާއްޖޭގެ ރިސޯޓްތަކުން ލިބޭ ތަފާތު ހިދުމަތްތައް ތަޖްރިބާ ކުރާނެ. އަދި މި ރިސޯޓްތަކުގެ އެކި ރެސްޓޯރެންޓްތަކުން ލިބެން ހުންނަ ތަފާތު ކެއުންތައްވެސް ތަޖްރިބާ ކުރާނެ. މި ދަތުރަށްފަހު 4 މަސް ވަންދެން މިއިން ކޮންމެ މަޖައްލާއެއްގަވެސް ރާއްޖެއާ ބެހޭ ގޮތުން ތިން ވަރަކަށް އާޓިކަލް ޝާއިޢު ކުރާނެ. މި އާޓިކަލްތައް މެދުއިރުމަތީގެ މަތީ ފަންތީގެ އަދި ބަޖެޓް ފަތުރުވެރިންނާ ހަމަޔަށް ފޯރާނެ ކަމަށް ބެލެވޭ. އަދި މީގެ ސަބަބުން މި މާކެޓްގަ ދަތުރުފަތުރު ކުރުމަށް ޝައުގުވެރިވާ ފަރާތްތަކުގެ މެދުގަ ރާއްޖެއަކީ ޗުއްޓީ ހޭދަކުރުމަށް އެންމެ ރައްކާތެރި މަންޒިލްގެ ގޮތުގަ އިޝްތިހާރުކޮށް، ރާއްޖެއިން ލިބެން ހުންނަ ތަފާތު ތަޖްރިބާތައް ޕްރޮމޯޓް ކުރެވޭނެ. މި ފެމިލިއަރައިޒޭޝަން ދަތުރަކީ މެދުއިރުމަތީގެ މާކެޓްގަ ރާއްޖޭގެ މަގްބޫލުކަން ދެމެހެއްޓުމަށް ވިޒިޓް މޯލްޑިވްސުން ގެންގުޅޭ ސްޓްރެޓެޖީގެ ދަށުން ހިންގޭ ހަރަކާތެއް. މި މާކެޓްގަ ރާއްޖެ ޕްރޮމޯޓް ކުރުމުގެ ގޮތުން ވިޒިޓް މޯލްޑިވްސްއިން މި އަހަރު މިހާތަނަށް ވަނީ ފޭމް ޓްރިޕްތަކާ، ވެބިނާ އަދި ރޯޑް ޝޯތައް އިންތިޒާމް ކޮށްފަ. އަދި މި މާކެޓްގަ ހަރަކާތްތެރިވާ ފަތުރުވެރިކަމާ ގުޅުންހުރި އެކި ފަރާތްތަކާއެކު ސޯޝަލް މީޑިއާ، ޑިޖިޓަލް އަދި އެހެނިހެން މާކެޓިން ކެމްޕޭންތައް ހިންގާފަވޭ. މި އަހަރު ކުރިއަށް އޮތްތާނގަވެސް މެދުއިރުމަތީގެ މާކެޓަށް ހާއްސަކޮށް ގިނަ ހަރަކާތްތަކެއް ހިންގުމަށް ވަނީ ހަމަޖެހިފަ. ފާހަގަކޮށްލެވުނު މި ޚަބަރުތަކާއެކު މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ތަފްސީލު ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް.